สวัสดีค่ะพี่น้อง ป้าเดือนมารีวิวเหรียญ 10 บาท ปี พ.ศ. 2532 ให้เบิ่งเด้อพี่น้อง ปี พ.ศ. 2532 พ.ศ. 2532 ออก 32 แล้วก็ 33 เนาะ แต่ 33 หาบ่เห็นดอก เขาเจ้าผลิตมาหน่อย เห็นตั้งแต่เขาเจ้าเว้าในโซเชียลเนาะพี่น้องเนาะ แต่ 32 นี่หลายหลายพี่น้อง ป้าเดือน อันนี้ 32 นี่ก็ยังพอเล็ดลอดหาได้อยู่พี่น้อง ของป้าเดือนก็มี 32 แต่ว่าบ่มี 31 กับ 33 บ่มีพี่น้อง เพราะว่าเพิ่นว่าผลิตมาหน่อย ราคาแพงแพง ตามหาเบิด อันนี้ก็บ่มีดอกพี่น้อง ได้แต่ 32 32 พอตามหาได้อยู่ หลายอยู่ ของป้าเดือนก็มีอยู่หลายเหรียญอยู่พี่น้อง นี่เอามารีวิวให้พี่น้องเฮาเบิ่งสี่เหรียญ ปี พ.ศ. 2532 คันผู้ใดมีก็เก็บไว้เด้อพี่น้อง แต่ว่าปี พ.ศ. 31 นั่น ป้าเดือนบ่ทันมีอยู่พี่น้อง ป้าเดือนบ่ทันมี แต่ 32 มีหลายเหรียญอยู่ 31 นั่นบ่ทันมี หาบ่ทันพ้อ ยังหาบ่ทันพ้อเด้อพี่น้อง 31 แต่ว่า 32 หลายอยู่ บ่มีพี่น้อง 31 ป้าเดือนยังบ่ทันมีจักเหรียญเลยพี่น้องเอ้ย มีแต่ 32 นี่ล่ะ 31 ยังบ่ทันเจอ ตั้งแต่ป้าเดือนเก็บมาหลายปีแล้ว บ่ทันเจอ 31 อยู่ คันเจอป้าเดือนก็สิเอามารีวิวให้พี่น้องเฮาเบิ่งอยู่ อันนี้ก็ยังบ่ทันมีราคาดอก เห็นเขาเจ้าว่าบ่มีราคา ตามที่ป้าเดือนไปเบิ่งคลิปนั่นคลิปนี้ของเขาเจ้าก็บ่ทันเห็นมีราคาอยู่ มีบ่มีป้าเดือนก็เก็บไว้จั่งซี้ล่ะพี่น้องเอ้ย เก็บไว้เป็นที่ระลึก คุณค่าทางจิตใจ บ่ได้คิดอิหยังหลายดอก แต่ใจจริงก็อยากเก็บได้ซุ พ.ศ. พู้นน่ะ คันเป็นไปได้เนาะพี่น้องเนาะ จักสิเป็นไปได้หรือเป็นไปบ่ได้ล่ะ อนาคตข้างหน้า คันเทื่อเก็บได้บ่ครบ พ.ศ. ก็ยังดี แต่อันนี้ก็ได้หลาย พ.ศ. แล้วล่ะพี่น้อง เก็บไว้แล้วก็สิเขียนไว้ พ.ศ. นั่น พ.ศ. นี่เนาะพี่น้องเนาะ เอาไว้ให้ลูกหลานเฮาเบิ่งไปข้างหน้า สิได้ว่าอันนี้เด้อลูกหลานของจริง บ่แม่นของปลอมเด้อ เก็บไว้ เพราะว่าเฮาก็บ่ได้เก็บเหรียญใหม่เนาะพี่น้องเนาะ เหรียญใหม่ๆ ตั้งแต่กี้เพิ่นเอามาใช้ก็หลายยุคหลายสมัยแล้ว ผู้ลางคนเขาเจ้าเก็บไว้แต่ก่อนนี่เขาเจ้าก็ยังใหม่เอี่ยมอ่องอยู่ ป้าเดือนก็เพิ่งสิมาคิดอยากเก็บตอนหลังๆ นี่ล่ะ ซุมเหรียญของรัชกาลอันที่ 9 ที่ แต่ก่อนเก็บตั้งแต่เหรียญที่ระลึกพี่น้อง เหรียญจั่งซี้บ่เก็บดอก มาเก็บรุ่นหลังนี่ล่ะ มา 4-5 ปีคืนหลังนี่ล่ะเริ่มเก็บ แต่ก่อนป้าเดือนเก็บตั้งแต่เหรียญที่ระลึกซื่อๆ เหรียญวาระนั่นวาระนี่ซื่อๆ เนาะพี่น้องเนาะ กับเอาไปแลกจากธนาคาร ที่เวลากรมธนารักษ์ประกาศจั่งซั้น อันจั่งซั้นเก็บอยู่นั่น อันนั้นเก็บอย่างดีที่สุดเลย บ่มีการว่าผ่านมือผู้ใด อันจั่งซั้น บ่ผ่านมือผู้ใด เพราะว่าเฮาไปแลกจากธนาคารเนาะค่ะเนาะ อันจั่งซั้นน่ะ ป้าเดือนตั้งใจไปแลกเอาจริงๆ จังๆ เลย เพราะว่าป้าเดือนไปนั่งท่าแลกเอา คันป้าเดือนเห็นเขาประกาศ ยามมีเงินดอกจั่งค่อยไป บ่แม่นไปซุยามเด้พี่น้อง เวลามีเงินจั่งค่อยไป ก็ได้มาหลายเหรียญอยู่ คือรอบหลังนี่ ที่ของรัชกาลที่ 10 เนาะ ป้าเดือนก็ได้มาหลายอยู่ ได้มาตามกำลังเงินเฮาล่ะ บ่ได้หลายปานใดดอก ได้มา 30 กว่าเหรียญเนาะพี่น้องเนาะ เหรียญขัดเงาก็ได้มา เหรียญบ่ขัดเงาก็ได้มา 30 กว่าเหรียญน่ะ ป้าเดือนได้มาตามกำลังทรัพย์เฮา อันนี้ผู้ใดมีก็เก็บไว้เด้อพี่น้องเอ้ย ไว้ถ้าให้ลูกหลานเฮาเบิ่งไปทางหน้า อันนี้ก็เก่าจนโชกโชนแล้ว แต่ว่าก็ยังบ่ถึงกับอันนั้นปานใดเนาะพี่น้อง ก็ยังเบิ่งออกอยู่ว่า พ.ศ. หยังเป็น พ.ศ. หยัง ก็สิขอจบคลิปไว้ส่ำนี้ก่อนเด้อพี่น้อง อันใดบ่ดีบ่งามก็ขอโทษขออภัย กราบงามๆ ในอ้อมอกอ้อมใจพี่ใจน้อง ขอบคุณทุกไลค์ทุกเลิฟทุกกำลังแรงใจเด้อพี่น้อง ขอบคุณทุกการติดตามทุกไลค์ทุกแชร์ ขอให้มีแต่ความสุขความเจริญ ทุกข์อย่าพานมารอย่าพ้อ เจอแต่สิ่งดีๆ เข้ามาในชีวิต ค คิดสิ่งใดก็ให้ได้สมความมุ่งมาดปรารถนา โชคดีมีชัยตลอดไป สุขภาพแข็งแรงซุคนเทิงครอบครัว ติชมได้ตามใจชอบเด้อพี่น้อง ขอฝากบ้านป้าดวงสองดวงเดือน 49 นี่เด้อ ป้าเดือนเฮ็ดอยู่สามช่องพี่น้องเอ้ย ขอบคุณหลายๆ เอาไว้ติดตามคลิปหน้าว่าป้าเดือนสิเอาหยังมารีวิวให้พี่น้องเฮาเบิ่ง คลิปนี้ก็ขอจบไว้ส่ำนี้ก่อนเด้อพี่น้อง หวัดดีค่ะ See you.